ಸಮಸ್ಯೆಗಳು ಮಂದಿ ಆಡ್ಕೊಳ್ಳಲಾರೆ ಇದು ಸಮಸ್ಯೆಗಳು ನಿಜವಾಗಿ ಮಾಡ್ಕೊಂತ ವಿಚಾರಿಸಿರಿ ಮತ್ತು ಟೈಮ್ ಟೇಬಲ್ ಪಾಟಿಸಲ್ಲ ಅಂತ మాకు ఇండియా తీసుకుని రాత్రి 5 బजे మనంతా మా మీటింగ్ 2 గంటలుగా సందీపుని జాగ్రత్త టైం తీసుకొస్తామంతా हमसे विज्ञप्ति युवाओं को हमसे साइड से किया ना सेवा से चाप से किया ना कलेक्टर साहब को मतलब एसपी साहब को बात मुझे फोटो होने वाली थी तो बोल गिरे और इसलिए ऐसा नंबर किसी लेकिन ये मतलब ये कौन शिक्षा की लेकिन तो कौन ना कार्यक्रम में आता हर जगह जो माला थी तैयार की कार्यक्रम कावटी मंदिर साहब की विनती से మీ దయ అంటే మీరందరూ మంచిగా వెళ్ళి వచ్చారని నాకు చాలా పారామెడిక్ అందరూ వచ్చారా 22 సత్యపాల్ డిస్ట్రిక్ట్ అదే జిల్లా మేడి మీ గీత గారు ఎప్పుడు చూస్తూ ఉంటారు ఎప్పుడు మీటింగ్ తెచ్చిన 34 22 వస్తారు మిగిలిన సంయుక్తంగా ఈరోజు 9 తెగల ఆదివాసులను ఇక్కడ పిలిపించడం జరిగింది. ఈ పిలుపులో మాతో వాళ్ళు మాట్లాడుతూ మరి జరిగినటువంటి ఢిల్లీ పరిణామాలు వెళ్ళడం రావడం సుపరిణామంగా జరిగిందా లేదనేది మా వివరాల్లో తెలుసుకున్నారు. దేవుని దయ వలన ఇక్కడ నుంచి పెద్ద మొత్తంలో ఆదివాసులం ఢిల్లీకి పోయి క్షేమంగా రావడానికి మాకు జరిగినటువంటి లోటుపాట్లు చిన్న వాటికి అవి కూడా ఏ విధంగా జరిగినాయి అనేది అధికారులకు మేము చెప్పడం జరిగింది. మా సమస్యలపైన జిల్లాధికారులు సూటిగా స్పందిస్తున్నారు. మా సమస్యలను పరిష్కరించే దిశగా వారు మాకు సమయం కేటాయించడం జరుగుతుంది. కాబట్టి మేము ప్రధానంగా ఈ సందర్భంలో ఒక సమస్య ప్రధానంగా ఉన్నది టీఆర్టీ అనే సమస్య ఉంది. ఈ టీఆర్టీ అనేది రేపు మాపనే ఈ తుది విడుదల జాబితా అనేది విడుదల చేస్తారు. కాబట్టి ఈ విషయం పైన మేడం గారితో ఎస్పీ గారితో క్లారిటీగా మేము మాట్లాడటం జరిగింది. జీవో నంబర్ 24 ప్రకారం అదేవిధంగా భారత రాజ్యాంగంలోని ఆర్టికల్ 342 ఆర్టికల్ ప్రకారం ఏదైతే 9 తెగలను గెజిట్లో 1950గా మీరు గుర్తించారో వారినే ప్రాథమికంగా గుర్తింపు ఇవ్వాలని చెప్పేసి మేము మేడం గారికి చెప్పడం జరిగింది. అయితే కలెక్టర్ గారు ఈ విషయం పైన 2 నెలలుగా మేము
రాత్రి పవర్లో ఒక కమిటీని ఏర్పాటు చేసి జెన్యూన్ నాన్ జెన్యూన్ ఎవరనేది మేము తెలుసుకున్న తర్వాతనే ఈ యొక్క లిస్ట్ అనేది తుది జాబితా లిస్ట్ అనేది విడుదల చేస్తామని చెప్పారు. కాబట్టి మేము ఏదైతే టీఆర్టీగా రాతపూర్వకంగా వీళ్ళు ఎగ్జామ్ రాసిన వీళ్ళందరికీ మేము ఒకటే భరోసా ఇవ్వగా జరుగుతూ ఉంది. మరి వాస్తవంగా జెన్యూన్గా వచ్చేది కూడా ఒకవేళ కోల్పోతే మీకు పూర్తి మద్దతుగా తుడుందేవ కానివ్వండి, ఆదివాసీ హక్కుల పోరాట సమితి పూర్తి మద్దతు మీ కోసం ఉంటుందని చెప్పేసి యువకులకు మేము తెలియజేయడం జరుగుతూ ఉంది. కాబట్టి సంయమనం పాటించి జెన్యూన్ జెన్యూన్ ఈ రెండు విషయాల్లో మనం కూడా పూర్వపరాలు తెలుసుకుందాం. మరి రావాల్సిన రావాల్సిన ఉద్యోగం మనకి రాకపోతే మనం లీగల్గా కోర్టుకు అప్రోచ్ అవుదాం. ఈ విషయంలో మేము మీకు సహాయ సహకారాలు చేస్తాం. ఈ విషయాన్ని అందరు యువకులు గమనించాల్సిందిగా మీ ద్వారా మేము విజ్ఞప్తి చేయడం జరుగుతాం. ఈరోజు కలెక్టర్ గారు, ఎస్పీ గారు ఆదిలాబాద్ జిల్లాకి సంబంధించినటువంటి ఆదివాసీ సంఘాల నాయకులు, కుల పెద్దలకి అందరికి పిలిపించి రోజు ఏదైతే టీఆర్టీ వెరిఫికేషన్ జరిగిందో దాని ప్రకారం ఏదైతే మేము అనుకున్నటువంటి టీఆర్టీలో ఏవైతే బోకస్ ఏజెన్సీలు బాగున్నాయి, బోకస్ ఏజెన్సీలు తహసీల్దార్ వాళ్ళు ఇచ్చారు అనేసి చెప్పాము. ఆ లిస్టు త్వరలోనే ప్రకటిస్తామనడం జరిగింది. కాబట్టి ఏవైతే బోకస్ ఏజెన్సీలు ఉన్నాయో వాళ్ళపైన చర్య తీసుకోవాలనేసి మా డిమాండ్ ఏదైతే ఉన్నదో లంబాడీలని ఎస్టీ జాబితా నుంచి తొలగించాలనేసి ఉద్యమం గత 3 సంవత్సరాల నుంచి కొనసాగుతూనే ఉండగా కూడా ఏవైతే అధికారులు ఉన్నారో అధికారులు చొరవ తీసుకొని ఈ బోకస్ ఏజెన్సీలు ఇవ్వడానికి కారణం ఈరోజు అధికారులు మీ అధికారులకు స్ట్రిక్ట్గా చెప్పండి. ఏవైతే ఇప్పుడు వచ్చినటువంటి లిస్టులో ఎవరైతే బోకస్ ఉన్నారో వాళ్ళపైన చర్య తీసుకోవాలనేసి మేము చెప్పడం జరిగింది. అదేవిధంగా ఏదైతే నిరుద్యోగం ఈరోజు నిరుద్యోగులు చాలా ఈరోజు జిఎన్ఎం, ఏఎన్ఎం, డిఎడ్, బిఎడ్ చేసినటువంటి వాళ్ళు ఉన్నారు. దీనికి ప్రత్యేకించి ఏజెన్సీ ప్రాంతం ఏదైతే ఉన్నదో ఏజెన్సీ ప్రాంతంలో ప్రత్యేక డిఎస్సి ఏర్పాటు చేసి అక్కడ ఉన్నటువంటి ఏవైతే ఖాళీలు ఉన్నాయో వాటికి భర్తీ చేయాలి. ఇంకా ఏదైతే ఇవి హాస్పిటల్స్ ఉన్నాయో హాస్పిటల్లో కూడా ఏఎన్ఎం, జిఎన్ఎం లేక చాలా ఇబ్బంది పడుతున్నారు. కాబట్టి ఈ అనేక సమస్యలతోటి ఈరోజు మేము పోరాడుతున్నాం. కానీ ఈ విధంగా పాలకులు కానీ ప్రభుత్వ అధికారులు మమ్మల్ని పట్టించుకోకుండా ఈ విధంగా మాకు అన్యాయం చేస్తున్నారు. ఏవైతే ఇప్పుడు మద్యం షాపులు ఉన్నాయో మద్యం షాపుల మీద మేము మాట్లాడడం జరిగింది. ఈరోజు మేమే ప్రత్యేకించి చెప్పడం జరిగింది, సార్ మా ఏజెన్సీ ప్రాంతంలో పేసా యాక్ట్ ఉన్నది. ఆ యాక్ట్ ప్రకారం 1/3 మెజార్టీ ఎవరికైతే నియమిస్తామో దాని ప్రకారంగా చేయాలి. కానీ ఈరోజు అధికారులు గవర్నమెంట్ ఏదైతే విధి విధానాలు వచ్చినాయో దాని ప్రకారం చేస్తే ఈరోజు ఎవరికైతే డ్రా తీయడము వేరే వాళ్ళకు బినామీగా పోయి ఈరోజు ఏజెన్సీ ప్రాంతంలో అన్ని మద్యం షాపులు బినామీగా నడవడం వలన ఆదివాసులు అమాయకత్వాన్ని ఆసరా తీసుకొని ఈరోజు మద్యాన్ని బానిసై అనేక రకాలుగా చనిపోతున్నారు. కాబట్టి వెంటనే ఏజెన్సీ ప్రాంతంలో మీరు మద్యాన్ని నిషేధించాలనేసి మేము డిమాండ్ చేయడం జరిగింది.